그래 해야 될까? 쿨로 바꿀래. 아니 근데 그 저기 이걸 하나 아침에 그냥 올라서 그 작은 돌 하나 가서 에이. 약간 돌리셨어요? 여기 이렇게 파야 되나? 안 파도 돼요? 예, 약간 이쪽으로. 먼저 하세요. 아니 해도 되겠죠? 불안하니까 높이 보여도 될 것 같은데요? 높아갖고? 이렇게 가고 그렇게. 후추기 될것 같은데? 그럼 이 면적이 많이 나와. 그렇죠. 면적이 나세요. 네, 너무 이게 많이 제일 나와. 낫다 그랬죠. 이게 제일 낫다. 아니, 그러면 여기 후추기 불러야 되나? 파야. 파보세요. 아니 나중에 올리겠더라고. 내려가니까. 머리 쓰면은 저희가 또 섞여 버리죠. 거꾸로 꺾어야 될 것 같은데? 점점 낮아지는 게 아닌데? 그러면 내가 앞쪽으로 좀 이거 좀 높여서 이렇게 해서 이렇게 그때 붙이겠는데. 낮았으면 그렇게 보여. 이게 요거 하고 맞춰야 되잖아요. 그죠? 네네네. 네, 그럼 맞는데. 이제 이렇게 나가면 되겠네. 네. 방수.
아니 하면 거의 잘안 되니까 그냥 딱 붙이면 안 되니까. 아니 한번 나보면 식감이 있어.
이제 불피면 안 돼. 저기서 안 나올 것 같은데. 불이 벌겋게 나가는데? 지금- 우와, 엄청 나간다. 아니, 지금 나무를 많이 넣었고 어. 이게 젖은 나무라서 불이 큰 거예요. 그러고 엄청 있네. 불도 좋다.